হাশরর মহামিলন মেলায় সবার আগে হিসাব অইবো কার? নমাজ নাই যার তার। ও ভাই, আও, নমাজ কেনে নাই, নমাজ কেনে পড়লায় না? নমাজর হিসাব, আসল হিসাব, পয়লা হিসাব নমাজর। এরলাগি কইবরো সওয়াল জওয়াব অয় না নি বা? মান রব্বুকা, তুমার রব কে? নমাজি অইলে কইবো, ইতা কিতা মাতরায়? রব তো আমার আল্লাহ। কতবার রবর নাম লইয়া আইলাম, অনে হিরবায় জিকায় রব কে? বেনমাজি অইলে কইবো, লা আদরি, আমার জানা নাই রব কে। নমাজ নাই। আর নমাজি অইলে কতবার রবর নাম আয়, আলহামদুলিল্লাহি রব্বিল আলামিন। যত রেকাত পড়বায়, হকল রেকাতো রবর নাম আছে না নাই? অউ নমাজো আমরা বাঙালি মুসলমান 80 ভাগ পরিবার নাই। হাজিরিন, অউ ওয়াজটা ঠিক অইযায়, আর ওয়াজর দরকার নাই। ই ওয়াজ ঠিক অয় না, সমগ্র জীবন ওয়াজ হুনিয়া ফায়দা নাই। আর মাছ ধরলায়, খলইত থইলায়, খলইর কিন্তু তলা নাই, তুকাইয়া বাদে মাছ পাইবায়। যে মানষর জীবনো নমাজ নাই, 1 লাখ ওয়াজ করিয়া কুনু ফায়দা অইতায় নায়। নমাজ অইলো আসল বিষয়। অউ তো আমরা পড়লাম, কইয়া আইলাম, আল্লাহুম্মা ইয়াকা না'বুদু ওয়া লাকা নুসাল্লি ওয়া নাসজুদু ওয়া ইলাইকা নাসআ। আল্লাহ, আমরা তুমারই গুলামি করি, তুমারই নমাজ পড়ি, আমরা তুমারে সেজদা করি, বিপদে গেলে দৌড়িয়া তুমারে ধরি। অউ যে আমার সমস্যা করের, ইতা করলাম নি অতদিন? মানে বুঝরাম, এই মুহূর্তে আমি মরতাম পারি। এই মুহূর্তে আপনার আমার জান যাইবার সম্ভাবনা আছে না নাই? এরলাগি আল্লায় হিকাইয়া দিরা, অখান কইবায়, ওয়া নাহফিদু ওয়া নারজু রাহমাতাকা। আল্লাহ, আমার সর্বশক্তি যে সময় শেষ অইযায়, এরপরে আমার মনে চায় তুমারে মানবার দায়। ওয়া নাহফিদু ওয়া নারজু রাহমাতাকা, যে সময় আমরার হকল শক্তি শেষ অইয়া যায়, এরপরে তুমার দয়ার আশা ছাড়া আর কুনু আশা নাই। আপনার বাবার অসুস্থ দেখা দিছে, লইয়া গেলা উসমানী মেডিকেল, বাপরে বালা করার দায়। Medical doctor check up করিয়া কইছে, "আপনার বাবার কিতা অইছে আমার জানা নাই, যাওগি বাড়ি অয়।" অনে কিতা করতায়? আল্লায় কইন, "এ দুনিয়ার মানুষ সব তারাই আমার গেছে আইবায়, আমি ছাড়া পার পাইতা নায়, কুন দুঃখে মরে আল্লাহ মানতে নায়, আমি কিন্তু তুমারে ছাড় দিতাম নায়। তুমি যে সৃষ্টির শ্রেষ্ঠ অইলায়, আশরাফুল মখলুকাত নাম নিলায় কিতার দায়? তুমি খালি আমারে মানার দায়।" আল্লায় আদম নবীরে সৃষ্টি করার পরে কইলা, "ইয়া আদম, কুল লি মান আনা ওয়া মান আনতা।" আদম, তুমি কও চাই আমি কে, তুমি কে? আদমে কইলা, "আনা আনা, আনতা আনতা, তুমি তুমার, আমি আমার, পরিচয় কি আবার?" আল্লায় কইলা, "আল্লাহ, ই কথা কইবার দায় তুমি আদম নায়।" বুলে, "আল্লাহ, তে কুন কথা কইলে আপনার মন রক্ষা অইয়া যায় আমার জানা নাই।" ও আল্লায় হাসো, আল্লায় কইলা, "ঠিক, ঠিক কথা কইছো।" টেবিলে যেলা নিজর ভিতরে কয়টা আলপিন মারা অইছে কইতো পারে না, মেস্তরির বাড়ি ঘর কিলা কইবো? আদম আলাইহিস সালামে অলা আল্লার রহস্য কিছু বুঝে না। অউ কইলা, "আল্লাহ, কুন কথা কইলে আপনার মন পাওয়া যায় আমার জানা নাই।" অউ দয়া করি আল্লায় আদম নবীর ভিতরে জ্ঞান হারাইয়া দিলায়। ওয়া আল্লামাল আদামা আসমা কুল্লাহা। যেমনে তাইন জ্ঞানর মালিক অইয়া যায়, এরপরে আবার প্রশ্ন করলা, "এখন বলো, কুল লি মান আনা ওয়া মান আনতা, তুমি কে আমি কে?" আদম নবী কইলা, "আনতা রব্বি আনা আব্দুকা, তুমি আমার রব, আমি তুমার গুলাম।" আল্লায় ফরমাইলা, "সাদাক্তা ইয়া আদম, এরলাগি আমি তুমারে বানাইলাম। তুমি যে মরে রব মনে করবায় আর তুমি আমার গুলাম অইবায়, এরলাগি তুমারে আমি সৃষ্টির শ্রেষ্ঠত্ব দান করছি আমি আল্লায়, তুমার উপরে কুনু সৃষ্টি নাই।" এরলাগি আল্লায় ফরমাইন, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম।" নিশ্চয় আমি মানুষরে সৃষ্টি করেছি অনন্ত লীলায়, মানুষের তুলনা মানুষ ছাড়া আর কিছু নাই। যদি মানুষে আল্লাহ মানিলায়, নবীরে বিশ্বাস করিলায়, কোরআন শরীফর বিধিবিধান মানিলায়, মাটির মানুষ নূরের ফেরেস্তার চাইতে তার দাম বহুগুণে বাড়িয়া যায়। যদি মানুষে আল্লাহ মানে না, নবীরে চিনে না, কোরআন শরীফ জানে না, সুম্মা রাদাদনাহু আসফালা সাফিলিন, এই মানুষটা এত নিচে চলে গেল, দুনিয়ার কোনো ইতর প্রাণীর সাথে তার তুলনা করা যাবে না। এরলাগি আমরা ডারউইনর মতবাদ মানি না। মানুষ বান্দর অইতো পারে না। শরীফ থেকে শরীফ আমরা মানি না। আমরা অউ পড়া মানি, যে পড়া পড়লে আমার আল্লাহ নবী চিনা যায়, এই পড়া ছাড়া আর কুনু পড়া আমরা মানতাম পারতাম নায়। সরকার মহোদয়রে জানাইয়া দিরাম, আপনে যেতা শিক্ষা দিবায়, কোরআনে কারিমর ভিতরে শিক্ষা দিবায়। কোরআনে কারিমর শিক্ষা ছাড়া অইন্য শিক্ষা দিবায়, আপনে মানুষরে পশু বানাইয়া ফালাইবায়। মানুষ মানুষ অইছে কোরআনে কারিমের দায়। কারণ আল্লায় ফরমাইরা, "আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান, আল্লামাহুল বায়ান।" আমি রহমান, আমার করুণা অফুরান। ও বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, আমি তুমার প্রতি বড় মেহেরবান। আমি দয়া করি তুমারে শিক্ষা দিলাম কোরআন শরীফের জ্ঞান। কোরআনের শিক্ষা দীক্ষা দিয়া রে বন্ধু, আমি তুমারে সৃষ্টি করছি ইনসান। কোরআনে কারিমর জ্ঞান যার মাঝে নাই বন্ধু, সে হবে হাইওয়ান। যার মাঝে নাই কোরআনে কারিমর জ্ঞান, হতে পারে বিসিএস ক্যাডার, হতে পারে ব্যারিস্টার, হতে পারে মিনিস্টার, হতে পারে সরকার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর, কোরআনে কারিমর জ্ঞান যার মাঝে নাই, আমার নবীর আদর্শ যার মাঝে নাই, মানুষ নামে জন্ম নিলে মানুষ অওয়া সম্ভব নায়। হুজুরে ফরমাইরা, "ইন্নাল্লাযী লাইসা ফি জাওফিহি শাইউম মিনাল কুরআন কাল বাইতিল খারিব", রাওয়াহু তিরমিজি। এইন অইলা গিয়া ফকি, মুহাদ্দিসও ফকিও। যে মানুষর অন্তরো কোরআন নাই, ই মানুষ মানুষ নায়। কোরআন ছাড়া মানুষ নায়, খুঁটি ছাড়া ঘর নায়। হুজুরে ফরমাইরা, যে ঘরো খুঁটি নাই, ই ঘরর কুনু দাম নাই। যার অন্তরো কোরআন নাই, ই মানষর কুনু মান নাই। মানুষ অইতে অইলে আপনে কোরআন পড়তে অইবায়, নবীর তরিকা জানতে অইবায়, নাইলে আপনার জীবনটা বড় বেকায়দায়। পশুর ঘরে জন্মিলে পশু, স্বাভাবিক পশু অইয়া যায়, মানুষের ঘরে জন্মিলে মানুষ, মানুষ অওয়া বিষম দায়। মানুষ হতে হলে আপনাকে আমাকে থাকতে হবে নবীর সুন্নত তরিকায় আর কোরআনে কারিমের আওতায়। আল্লায় ফরমাইরা, "লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা।" যে মানুষর অন্তর আছে, কোরআন খানি অন্তরো নাই, মানুষ নামে জন্ম নিলে মানুষ অইতে পারতো নায়। "ওয়ালাহুম আয়ুনুল লা ইউবসিরুনা বিহা", যে মানুষর চউখ আছে, কোরআন খানি দেখে না, মানুষ নামে জন্ম লইলে মানুষ অইতে পারে না। "ওয়ালাহুম আযানুল লা ইয়াসমাউনা বিহা", যে মানুষর কান আছে, আল্লার বাণী শুনে না, মানুষ নামে জন্ম নিলে মানুষ অইতে পারে না। মানুষ অইতে অইলে জবান তুমি বলো যাহা, দমের কলে আল্লাহ কয়, নয়ন তুমি তাকাও যেদিক, দেখো সবই আল্লাময়। আর যা কিছু শুনে কর্ণ, শুনে মালিক আড়ে রয়। এই আদর্শ যেন আমরা মুসলমানর অয়। আমরা অজগরর ইতিহাস পড়তাম নায়। ই অতে অজু, আতে আজান, অতা আমি ওয়ানো পড়লাম। অনে অউ বইত কেনে অতে অজগর, মা কালীরে খুশি করতায়। কালীর সন্তান যারা, তারারে ই বই আলাদা বানাইয়া দিবায়, আমরা কালীর দরকার নাই। ঠিক না নি বা? আমি পয়লা স্কুলো পড়ছি, স্কুল আমার বাড়িত। আমি 8 পর্যন্ত পড়িয়া পরে আমি মাদ্রাসাত আইছি। আমার 14 গোষ্ঠীর মাঝে কুনু মেসাব নাই, আমি মেসাব অইছি আমার আম্মার দোয়ায়। 8 পড়িয়া বাদে আমি অনো আইছি মাদ্রাসাত। এখন মাদ্রাসাত পয়লা আছিল মুনাজাত, পাঠর নাম কিতা আছিল? মুনাজাত।